32。 面帕，一條面帕。 33。 眠床，一等眠床。 34。 目鏡，目鏡無拿好，跌去必必。 35。 門口，門口，門口佔忒已多人，係討排麼个？ 36。 鬧鐘，鬧鐘，鬧鐘緊響當吵，遽遽同佢壓撇去。 37。 日，入新屋愛擇日，厥頭路做已大，日過到已無閒，日賰無幾久，你愛遽遽準備。熱天日較長，6點還光光。 38。 日曆，壁項个日曆愛逐日扯。 39。 月曆，阿姨會在月曆項記事情。 40。 月板，客人討簽名會打月板。 41。牛奶，去店項買一罐牛奶轉來，佢食毋慣麵包傍牛奶。42。 泡茶，仰脣恁有閒，入來泡茶啊。 43。 膨凳，一組膨凳。 44。 膨線衫，一領膨線衫。 45。 切，這當韌，切毋斷，切做五垤，大家分分咧。